오케이. 딱 좋다. 일찍이 알았어 병마 태아때부터 난 벼랑 초록빛 선빵 기초생활 수급자 쭈그리쿠자 간적 흡연이 만든 괴물원에 난 암울 짝다리 오다리 틀어진 골반 받아들였어 암 그렇고 말고 아니면 말고 부실 때 장에서 김밥 말고 있을 때까지도 나 래퍼였는데 어느새 랩하는 순간 만 래퍼가 됐어 그레이지스 게임 취미자특기 고무책임 사회성 겨를 든 개인뻘지 개입하지마 방정식 난 그냥 나이고 만수랑 노는게 젤로 개꿀띠 믿기가 힘들겠지만 난 짓고 크러쉬 딩과 원숭의 딩 떨어질 나무 덥지 난 이렇게 낚시대 걸치고 꿀잠을 때리지 I wanna be I wanna be 다 잊어먹었다 이 시발놈들아 내는 내 단위는 누구? 그때부터 난 X됐어 내 플로우 다신 기원전대로 돌아가는 패턴 헛나 이건 퇴보가 아닌 너네 쌍수고할 온고지신 무신농자의 밑에 기대해 이건 고시네 지시 오 좋다 형 이거 비알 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 헛 자 옷걸이가 입술에 묻었어 입술에 묻었어 다시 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 옷걸이가 돼버린 말껏이 돼 래퍼라는 말 또 어느새 거칠해 이젠 돈과 도파민의 덫지 도전과 통장에서는 지켜내 펌핑해 남들보다 많은 시간 바쁘게 다시 잔어 미래 나는 나와 싸워간 놈에 어떻게든 메모장을 체크해 내 영감 내 단어 몇 마디건 책매 따복도 밤들을 다 치워다 버려 만족만 남아 버린 아침간 나 말 만족만 만나봤자 망상 그 이상도 이하도 아파 이만 인자하니 You're back at me 내일 출근만큼 중요하니 시안 둘 다 같이 꽃을 일래 시야 잠에 부족 축복이지 립와잇 목은 못찍잖아 또 목은 못찍잖아